ครับ พ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องหมอภูมิ Channel เนาะ มื้อนี้ก็สิมาตามแนวทางพี่น้องคือเก่าเนาะ สำหรับหวยลาวพัฒนาเนาะพี่น้องเนาะ ของงวดวันที่ 17 เนาะพี่น้องเนาะ ก็มาเบิ่งนำกันเนาะพี่น้องว่าจะเป็นจั่งใดพี่น้อง มาเบิ่งชุดเต็มก่อนเนาะครับเนาะ สำหรับชุดเต็มเนาะ ให้เด่น 7 กับ 8 เนาะพี่น้องเนาะ สำหรับชุดเต็มเด่น 7 กับ 8 เนาะ เบิ่งผลมันออกบาดนี้ 509 ข้างล่าง 35 โอ้ย หลุดพี่น้องเอ้ย หลุดเนาะครับเนาะ ให้เด่น 7 กับ 8 บ่มาเลยพี่น้อง ก็ต้องขอโทษขออภัยเนาะครับเนาะ มื้อนี้ก็ถือว่าหลุดเนาะครับเนาะ บ่เข้าเนาะพี่น้องเนาะ บ่เข้าทั้งเด่นอีกเนาะพี่น้อง เพราะฉะนั้นก็หลุดเนาะครับเนาะ นี่ก็คือชุดเต็มเนาะ ชุดเต็มก็หลุดเนาะ มาเบิ่งชุดสรุปนำกันบาดนี้ ชุดสรุปกันนี่เนาะ นี่ เด่น 6 กับ 7 เนาะ 063 เนาะ ก็หลุดคือกันเนาะพี่น้องเนาะ นี่ก็หลุด ให้ 63 มันออก 35 เนาะ เพราะฉะนั้นก็ไปกันต่อเนาะพี่น้องเนาะ งวดวันที่ มื้อ 18 19 งวดวันที่ 20 เด้อพี่น้องเด้อ บาดนี้สำหรับหวยลาวพัฒนาเนาะ เดี๋ยวบ่าวสิขออนุญาตมาใส่สูตรสามโตเบิ่งเด้อพี่น้องเด้อ งวดวันที่ 20 เนาะครับเนาะ 20 ตุลา 68 สำหรับหวยลาวพัฒนาเนาะ เพราะว่าหยัง สูตรสามโตมันเดินดีนะพี่น้อง สูตรสามโตมันเดินดีเนาะ นี่เดี๋ยวบ่าวให้เบิ่งเนาะ แต่ว่าให้เบิ่งเด้อพี่น้องเด้อ อันนี้บ่าวเอาไปลงอีกช่องหนึ่งเนาะ แต่ว่าบ่ได้เอามาลงช่องนี้เนาะ เพราะว่า นี่เนาะ อันนี้บ่าวให้เบิ่งเนาะ ที่บ่าวเอาไปลงช่องอื่นเนาะ 35 เห็นบ่ นี่มันก็มา 35 เนี่ย บ่าวสิขอใส่สูตรนี้เบิ่งเนาะพี่น้อง บ่าวก็ให้เอฟซีปังๆ เนาะครับเนาะ ลองใส่สูตรเด่นสามโตเบิ่งพี่น้อง เด่นสามโตมาหนึ่งโตเนาะ มันก็ได้บ่หลายคู่อยู่เนาะ ได้แค่เก้าคู่เนาะครับเนาะ ก็มาเบิ่งนำกันเนาะ งวดวันที่ 20 สิได้เด่นตัวใดเนาะพี่น้อง ถ้าใส่สูตรเก่ามันก็ มันออก 52 52 35 09 สูตรเก่าก็ยังได้เด่น 6 กับ 7 เนาะ แต่ว่าสำหรับสูตรไอ้สามโตเนาะ เด่นพี่น้อง 3 4 5 เด่น 3 4 5 เนาะ แต่ว่าบ่าวมักไปที่ 4 เด้อพี่น้อง เด่น 4 กับ 5 เนาะ 3 คือตัวรองเด้อพี่น้องเด้อ นี่ สำหรับงวดวันที่ 20 เนาะ 3 คือตัวรองเนาะ เด่น 4 กับ 5 3 คือตัวรองเนาะ นี่ เด่น 3 4 5 เนาะครับเนาะ นี่ มาจับคู่นำกันเนาะพี่น้องเนาะ บาดนี้ สำหรับตัวเลขก็เป็นเพียงแนวทางเด้อครับเด้อ มีเข้ามีหลุดเนาะพี่น้องเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านเนาะครับเนาะ บ่าวก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะครับเนาะ ย้ำว่าตัวเลขเป็นเพียงแนวทางเนาะ มีเข้ามีหลุดเนาะครับเนาะ ก็มาจับคู่นำกันเลยเนาะพี่น้อง 36 37 38 จับสามก่อนก็ได้เนาะพี่น้อง ตามลำดับมันพี่น้อง 36 37 38 46 47 48 56 57 58 นี่ก็เป็นแนวทางเนาะพี่น้องเนาะ สำหรับเด่นเนาะ บ่าวมักไปที่ 4 4 กับ 5 เนาะ อันนี้คือบ่าวมักเด้อพี่น้องเด้อ นี่ 3 คือตัวรองเนาะครับเนาะ 3 นี่คือตัวรองพี่น้อง ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะ มีเข้ามีหลุดเนาะพี่น้องเนาะ เบิ่งชุดสามตัวนำกันพี่น้อง 752 แล้วก็ 324 นี่คือชุดสามตัวเด้อพี่น้องเด้อ นี่ ชุดสามตัวกับชุดสองตัวคนละสูตรกันเด้อพี่น้องเด้อ นี่ก็ให้เพื่อเป็นแนวทางเนาะครับเนาะ สำหรับหวยลาวพัฒนาเนาะ งวดวันที่ 20 ตุลา 68 เนาะ มาเบิ่งนำกันเนาะ เด่นสามตัวมาหนึ่งตัว เรามั่นใจว่าต้องมีตัวใดตัวหนึ่งมาเนาะ แต่ว่าบ่าวมักที่ 4 เนาะ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะครับเนาะ มีเข้ามีหลุดพี่น้อง สำหรับคลิปนี้เนาะ ก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามบ่าวภูมิ Channel เลยเด้อพี่น้องเด้อ สวัสดีครับ